스프링이 꽉 흘러질까? 보이끼만 바비로 불쩍 쫙! 보이지도 쫙! 1초! 꺼낼 꺼낼 아삭아삭! 고사리로 쫙! 1초! 고사리 더 맛있게! 소분적인 노동 짠! 1초! 보이끼도 못 잡지 못생! 수축법을 복벌해! 와두손도 꺼지 싶죠! 1초! 2초! 3초! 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 정말 꽉 반짝이야! 제가 썩은 거 너무 좋아서 사드렸는데 정말 좋아하세요! 3초! 2초! 3초! 3초!